Hi, Nandak. Namaskar. Na pe Navya. Today's video is going to be all about the stuff that I bought from Zudio. Ekven tisukoledu 4 to 5 pieces tisukuna, but it is worth mentioning or making a video about. And jeppi kuchan video chestunano. Okay, 9 to 10 minutes lo finish chesta. That's the goal for today. So without any further delay, let's get into the video now. Ival nenu chupinche vanni kotta collection nunchi nenu ninna techukuna ival kuchan video chestunna. Nenu malli marchipotha okka sari delay chesina ante adi nella nella velipothadi ani jeppi. Ival nenu chupinche meer elli konukovali anukuna store lo elthe naaku telisu untayi. Nenu naaku daggarlo unna kotta ब्रांच के ऐम प्रेटी शोर मे दोर के जूडियो स्टोर के दरकता है द फर्स्ट वन दट वी हैव इज दिस क्रॉप टॉप दिस हैज टू बी माय मोस्ट फेवरेट वन फर्स्ट चूपना अर्थम चुस्काली निटेड क्लॉथ टाइप्स दिस इज हाउ इट लुक्स अगेन अच्छा एक्स्ट्रा स्मॉल अच्छा सरपोदा अभी इध फुल एक्सटेंड अन्ट निट क्लॉथ्स एट्लाई निटेड भी अट्ला मशीन मे निटेड ऑब्वियसली दिस इज नॉट हैंड मेड इट एक्सटेंड अन्ट so it was looking perfect on me nen try chesi techukuna din hands vachesi itla butterfly hands la untayi nen kurtis lo oka dani pettina gunna chudandi amol lekunda untad anamata dini kinda amol undaru front back rendu deep e untayi front ante deep ante mari anta deep em gaadu nen veskon pakkaku pictures include chesanu meeke artham avutundi front itla square round laga vastundi and venakala deep adhe shape lo vastund anamata there is nothing much to explain idi mottham black color lo untundi ippudu vache mana monsoon inga chali kalam ki perfect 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 so this is the first one that we have in an extra small lo iskunanu and oh inkok vishayam cheppaledu kada nen general ga na crop tops na bust ki kindaki just oka 1 inch kindikunte nachutayi kaani koncha podu unde but then itla madichi chusina nen itla madichi chuste ande anta chandalanga em anipisalekunde correct ga ante like क्रॉप टॉप रावे अट्लेमो सो ना पड़कना मेनेजना सो दिस इज द फर्स्ट वन दैट वी हैव आई गॉट दिस इन द साइज एक्स्ट्रा स्मॉल एंड आई गॉट दिस फॉर 499 रुपीस सेकंड वन दैट वी हैव इज अ कार्गो पैंट्स बेसिकली रोज तेच्चुकुन्ना चाल मंद जनालु उंडे इंको विषयं चेप्तानु अट्ले माटलो माट साटर्डे संडे जूडियो आ जनल चूसी ना एट्ला इंकड़क वाला सरपोते मल्ल नैक्स्ट मार्निंग वी संडे रोजना फुल रश उवासकोनी वी ट्रई चेसी ना ओके नच लेकिन बाले फिट सर एक्सचेंज फर्स्ट नैन ब्ला कलर से ब्लाक दाखी अंत दी इला लूजेस कार्गो पैंट मोदी पैंट अंत चूपा फस्ट मैटर एमेंटा इला एक्सचेंज कलास्टिक दाक अट्लाइक इलामटर यह रबर बैंड का एलास्टिक इलाम इंटे अभी वेसकटे ना चाल चंडल कट ब्ला कलर अभी मंच उपेन्द इतम आलरे रेम पैंटा आईना सर ब्ला कलर ककृति तो असल असल नच्चे वेल एक्सचेंज ई गॉट दिस दिस इज इन द कलर रोज गोल्ड कलर पिका लेदो बेज ऐसी कैरेक्ट चूसे दिस इज रोज गोल्ड इधन 34 का 30 नैन 30 मीडियम दुकना लूज अंडे बट नैन इदेम चेसा अंत इधी जनरल ऐ एलास्टिक इला बैठक रा कटे दिन लाग इला कट्कना कट्को लपल्ल की पेटेकना सो इट इज फिटिंग मी राइट नाउ 27 अच्छे ना वेस्ट सरपतद पैंट्स की इध कार्गो पैंट्स मुंदर इला जिप इच्छा इल्यूजन उवड़ एलास्टिक अवसर लेकिन मन अवी अं टू साइड्स पॉकेट्स उठाई वेसको पक् पिक्चर्स इंक्लूड्स इक मध्य पॉकेट उ ई डोंट नो हाउ टू एक्सप्लेन दीज कार्गो पैंट्स नार्मल ऐ फोटो चूस्ते अर्थम ना साइज लेकिन 28 दाने 28 बट ऐ लव Love, love this color. ने आसलू अंटे ने कुछ आंटे obviously comparatively ना मानस black में तो कहते थे आटलू black देख को ना कानी this is also a wonderful color. So this is how it looks. इकड़ pockets इन टाइम जब नगादा इधर illusion गादा actually pocket में global है माना पेट कौन closes ना उड़ा उंडी पोते थी. And इन्दा का explanation नगादा इकड़ इधर मेरे कावलियाँ कुंटे tight जेस कोच्चो लेदू आन कुंटे loose जेस कोच्चो इधर मेरे कर कावलो आकर की बेटेस कुंटे साइड पोते थी. So this is the second one that we have. इन्हें 30 लो तीस कुना कान मेरो मी actual size जेस कोच्चो मी कुदर किते and I got this for 899 rupees. फिर जूडियो कहले ना ड्रेसेस तीस कुना का ओके परफ्यूम गानी ओके आईलाइनर गानी नेल पॉलिश सॉक्स पेर गानी असल बैठक रा इट्स द मार्केटिंग स्ट्रेटजी मंचा बिल्डिंग सेक्शन दड़ता पटकोन वा अभी परफ्यूम्स आईलाइनर्स दिस टाइम वीड दर कैश काउंटर अदे बिल्डिंग काउंटर दर కానీ ఎవరో తీసుకుంటుంటే నాకు చాలా మంచి అనిపిస్తుంది దీస్ డేస్ ఐ యామ్ ఇంటూ నెయిల్ పాలిషెస్ ఇదిగో నేను తీసుకున్నా ఆల్్రెడీ పెట్టుకున్నా మధ్యలో దానికి దీనికి రింగ్ నెయిల్ కి గ్రీన్ పెట్టుకున్నా ఈ కలెక్షన్ నుంచి మొత్తం ఎన్ని తెచ్చుకున్నా
మనమంతా ప్రకృతి కదా, దేని మీదైనా దెర్ ఇస్ నో ఏమంటారు ఉంటే అటు ఉంటాను లేదంటే ఇటు ఉంటాను, దెర్ ఇస్ నో బ్యాలెన్సింగ్ పాయింట్ కదా, గ్రే ఏరియా అనేది ఉండదు మనకి. సో మొత్తం అన్ని 6 కలర్స్ తీసుకున్నా, మమ్మీ తిట్టింది ఎందుకంటే నేను ఒకప్పుడు ఇట్లానే కొనుక్కునేదాన్ని, అన్ని వేస్ట్ చేసిన మమ్మీ ఒక 2 సంవత్సరాల తర్వాత అన్ని పడేయాల్సి వచ్చింది, అట్లనే ఇప్పుడు చేస్తాను అని చెప్పి తిడుతుండే. ఐ గాట్ 6 colors, everything is like ఈ రెడ్ ఒకటే ఐఎమ్ నాట్ షూర్ వెన్ ఐఎమ్ గోయింగ్ టు వేర్ ఇట్, తీసుకున్నాక అనిపించింది అనవసరంగా తీసుకున్నానేమో అని చెప్పి నాకు రెడ్ కలర్ నేను ఎక్కువ పెట్టను. అండ్ ఆల్ దీస్ కలర్స్ ఐఎమ్ షూర్ ఎప్పుడో ఒకప్పుడు నేను పెట్టుకుంటా, ఆల్రెడీ నేను యూజ్ చేసిన ఇదిను, ఇది కొనుక్కున్నాక నెక్స్ట్ డే పెట్టుకొని మళ్ళీ వెంటనే తీసేసిన నెయిల్ పాలిష్ రిమూవర్ కూడా కొనుక్కున్నా, చూపిస్తాను. సో ఒకదాని తర్వాత ఒకటి చూపిస్తా. దిస్ ఇస్ ఇన్ ద కలర్ బేజ్ లో ఇట్లా క్రీమ్ కలర్ లో ఇట్లా బ్లాక్ చామ్స్ లాగా ఏవో వస్తాయి, ఇట్ వాజ్ అగైన్ లుకింగ్ నైస్. అండ్ దిస్ ఇస్ ఇన్ ద కలర్ ఆలివ్ గ్రీన్ అయినా ఐఎమ్ నాట్ షూర్, కానీ మీకు చూస్తే అర్థం అవ్వచ్చు ఇది ఏంటి అని చెప్పి. గ్రీన్ కలర్ అండ్ దెర్ ఇస్ వన్ అదర్, ఇది కూడా కైండ్ ఆఫ్ ట్యాన్ కలర్, ఇది ట్యాన్ కలర్ అంటారు అనుకుంటా. ఐఎమ్ సో సారీ ఇఫ్ ఐఎమ్ గివింగ్ ద రాంగ్ కలర్ డిస్క్రిప్షన్, కలర్స్ చూపిస్తాను మీకే అర్థమవుతుంది. దెర్ ఇస్ వన్ ఇన్ రెడ్ కలర్ అండ్ దెర్ ఇస్ వన్ ఇన్ షిమ్మర్. నేను మొన్నటి వరకు షిమ్మర్ సిల్వర్ కలర్తో ఒకటి పెట్టుకున్నా కదా, అది కూడా జూడియో నుంచి తీసుకున్నది. అండ్ దిస్ ఇస్ ఆల్సో ఫ్రమ్ జూడియో. ఐ లవ్ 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 దిస్ కలర్. సో దీస్ ఆర్ ద నెయిల్ కలర్స్. ఇవి ఒక్కొక్కటి నాకు 69 రూపీస్కి వచ్చింది అనుకుంటాను. నేను ప్రైస్ ఇప్పుడు నేను చెప్పేది కరెక్ట్ కాకపోతే నేను కింద ఇంక్లూడ్ చేస్తా ఎంతకు వచ్చింది అని చెప్పి. ఓ 69 రూపీస్ కాదు, 79 రూపీస్ ఒక్కొక్కటి. 79 రూపీస్, ఐ డోంట్ నో ఇఫ్ ఇట్ ఇస్ వర్త్ స్పెండింగ్ 79 రూపీస్ ఆన్ వన్ నెయిల్ కలర్ ఆర్ నాట్, కానీ నేను ఎప్పుడైనా నెయిల్ కలర్ తీసుకునేటప్పుడు ఇట్లిట్లు అంటాను, లోపల ఒక సౌండ్ వచ్చింది అంటే నేను ఆ నెయిల్ కలర్ తీసుకుంటాను. ఇట్స్ బీన్ సో లాంగ్ నేను నెయిల్ కలర్స్ కొనుక్కొని, సో ఐఎమ్ నాట్ షూర్ ఇఫ్ ఇట్ ఇస్ వర్త్ టేకింగ్ దీస్ ఫర్ 79 రూపీస్ ఈచ్ ఆర్ నాట్, కింద కమెంట్స్లో పెట్టండి తీసుకో అంటే కరెక్ట్గా తీసుకున్నానా లేదా అని చెప్పి. నెయిల్ పాలిష్ రిమూవర్ కూడా తీసుకున్నా అని చెప్పా కదా, నవ్ ఐఎమ్ ఇంటూ నెయిల్ పాలిషెస్ నెయిల్ కలర్స్ అగైన్. ఇట్ ఈస్ అగైన్ అనదర్ ఫేజ్ ఇన్ మై లైఫ్. ఐఎమ్ సమ్వన్, ఖచ్చితంగా ఐఎమ్ నాట్ సమ్వన్ హూ డజంట్ లైక్ టు గో టు ద నెయిల్ స్టోర్స్ అండ్ స్పెండ్ 2,000-3,000 రూపీస్ ఆన్ నెయిల్స్. ఎట్లన్నా నేను జెల్ పాలిష్లు ఎక్స్టెన్షన్స్ అవి పెట్టుకోను, ఎందుకంటే నేను పాటరీ అవన్నీ చేస్తుంటా కాబట్టి. సో నేను ఎప్పుడు ఇట్లా చిన్ననే కట్ చేసుకొని ఉంటుంటా కాబట్టి obviously it doesn't make any sense if I go to nail salons and stuff, and I don't know how to, like I cannot keep up with the మెయింటైనింగ్ అండ్ స్టాఫ్. ఒక్కసారి చేస్తే చేస్తూనే ఉండాలి. సో ఐఎమ్ నెవర్, ఐ డోంట్ నో ఫ్యూచర్లో మారుతానేమో నాకు తెలియదు, కానీ ఫర్ నౌ ఐఎమ్ నాట్ నెయిల్ సలోన్ పర్సన్. సో దిస్ ఇస్ ద నెయిల్ పాలిష్ రిమూవర్ దట్ ఐఎమ్ టాకింగ్ అబౌట్. ఇది ఎంత ఎంఎల్ వచ్చింది ఏంటి అనేది చెప్తాను. 30 ml వచ్చింది అండ్ ఐ గాట్ దిస్ ఫర్ 49 రూపీస్. ఐ థింక్ దిస్ ఇస్ అఫోర్డబుల్ ఓన్లీ. ఆల్రెడీ ఒకసారి యూజ్ చేసిన మరీ గట్టి ఒక నాలాగా ఒక 5-6 లేయర్స్ పెడితే కొంచెం కష్టం తీయడానికి, బట్ నార్మల్గా ఒక 2 లేయర్స్ అట్లా పెడితే ఈజీగా వచ్చేస్తుంది. సో దిస్ ఇస్ అబౌట్ ద నెయిల్ కలర్స్ అండ్ నెయిల్ రిమూవర్. ఫార్చునేట్లీ ఐ డిడ్ నాట్ గెట్ ఎనీ ఐ లైనర్స్ అండ్ పర్ఫ్యూమ్స్ దిస్ టైమ్. ప్రిపేర్ అయిపోయినా, ప్రిపేర్ అయ్యి వెళ్ళినా, నేను వెళ్ళేటప్పుడే నా దగ్గర ఆల్రెడీ ఉన్నాయి. యూ షుడ్ నాట్ గెట్ అనదర్ ఐ లైనర్ అండ్ అనదర్ పర్ఫ్యూమ్ అని చెప్పి. మూవింగ్ ఆన్ టు ద నెక్స్ట్ వన్, ఇట్స్ క్వాడ్ సెట్. అంటే క్వాడ్ సెట్ ని సెట్ లాగా పెట్టకుండా సెపరేట్ సెపరేట్ గా అమ్ముతుండే నేను. రెండు నాకు తీసుకుంటా, రెండు తీసుకుంటా అని చెప్పి రెండు తెచ్చుకున్నా, షార్ట్స్ అండ్ షర్ట్. నేను ఫస్ట్ షర్ట్ ఎక్స్ప్లెయిన్ చేసి షార్ట్స్ చూపిస్తాను. దిస్ ఇస్ ద షర్ట్, నేను మీడియం సైజ్ లో తీసుకున్నా అండ్ ఐ గాట్ దిస్ ఫర్ 499 రూపీస్. దీని ఫ్యాబ్రిక్ వచ్చేసి షిఫాన్ ఇంకా కాటన్ మిక్స్ అయితే ఒక ఇది వస్తుంది కదా కన్సిస్టెన్సీ, అట్లుంటుంది. దిస్ ఇస్ నాట్ టూ ట్రాన్స్పరెంట్, దిస్ ఇస్ నాట్ టూ థిక్ ఆల్సో. ఇది మొత్తం బ్లాక్ బ్యాక్గ్రౌండ్ లో ఇట్లా పోల్కా డాట్స్ వస్తాయి, వైట్ పోల్కా డాట్స్. నేను నా సైజ్ ప్రకారం నేను ఎక్స్ట్రా స్మాల్ స్మాల్ తీసుకుంటే సరిపోయేది, కానీ నేను మీడియం తీసుకున్నా బికాస్ ఐ వాంటెడ్ ఇట్ టు బి లైక్ ఓవర్ సైజ్. హ్యాండ్స్ వచ్చేసి ఎల్బో టైప్స్ లో ఇక్కడ వరకు. నార్మల్ షర్ట్స్ ఎట్లుంటాయి అట్లనే ఉంటాయి అనమాట, బటన్ డౌన్. ఫ్రంట్ లో బటన్స్ వస్తాయి. నేను పక్కకు పిక్చర్స్ ఇంక్లూడ్ చేస్తాను, నేను ఎట్లుంది అని చెప్పి ఇంకా క్లియర్ గా అర్థమవుతుంది. క్వాడ్స్ లాగా తీసుకున్నా అని చెప్పినా కదా, దీస్ ఆర్ ద షార్ట్స్ దట్ ఐ వాస్ టాకింగ్ అబౌట్. నాకు ఇది కూడా 399 రూపీస్కి వచ్చింది. 39 సైజ్ లో తీసుకున్నా, కానీ ఇది నాకు పర్ఫెక్ట్ గా ఉండే, లూజ్ లేకుండా టైట్ లేకుండా. ఇది ఎలాస్టిక్ వచ్చింది, దీని ఏమంటారు వేస్ట్ వచ్చి ఎలాస్టిక్ వచ్చింది, అండ్ వేస్ట్ ఎలాస్టిక్ పై నుంచి ఇది కట్టుకోవడానికి ఇది కూడా ఇచ్చాడు. సేమ్ ఫ్యాబ్రిక్, సేమ్ బ్లాక్ బ్యాక్గ్రౌండ్ లో సేమ్ అదేం ఫ్యాబ్రిక్ ఉందో దాని మీద సేమ్ అట్లా
అట్లనే సేమ్ కలర్ సేమ్ కలర్ కాంబినేషన్స్ బ్లాక్ బ్యాక్గ్రౌండ్ లో ఇట్లా వైట్ పోల్కా డాట్స్ వచ్చాయి. ఈ షార్ట్స్ కొంచెం థైకి పైన ఉంటాయి. ఇది కొంచెం ట్రాన్స్పరెంట్ ఉంటుంది, మీరు క్రాప్ టాప్స్ లాగా వేసుకోవడానికి సెట్ అవ్వదు. ఇది ఖచ్చితంగా మీరు షర్ట్ ఇట్లా లైక్ షార్ట్స్ మీదకి ఫాల్ అవుతున్న లాంటి షర్ట్స్ కానీ ఏదైనా మీరు వాట్ ఎవర్ దట్ యు ఆర్ వేరింగ్ దీని మీద పడేలాగా ఉంటేనే సెట్ అవుతుంది, లేదంటే మీకు కొంచెం ట్రాన్స్పరెంట్ అనిపించవచ్చు. సో దిస్ ఇస్ ద లాస్ట్ అండ్ ఫైనల్ వన్ దట్ వీ హ్యావ్. ఐ గాట్ దిస్ ఇన్ ద సైజ్ 30 అండ్ ఐ గాట్ దిస్ ఫర్ 399 rupees. దిస్ వీ హావ్ కమ్ టు ఎన్ అండ్ ఐ హోప్ యూ ఆల్ ఎంజాయ్డ్ వాచింగ్ దిస్ వీడియో. ఇవాళ నేను చూపించడమే కాకుండా ఇంకా కొత్త కలెక్షన్ చాలా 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 ఉండే, కానీ నేను అన్నెసెసరీగా ఇప్పుడు నేను ఏం కొనుక్కోవద్దు అన్నట్టుగా నేనేం కొనుక్కోకుండా వచ్చిన ద ఇండియన్ వేర్ ఇండియన్ ఇండో వెస్టర్న్ వేర్ కుర్తీస్ కూడా చాలా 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 కొత్త వచ్చినాయి. ఇవి తీసుకోవడానికి ఏమైనా వెళ్తే అవి కూడా చూడండి. ఐ హోప్ యూ ఆల్ ఎంజాయ్డ్ వాచింగ్ దిస్ వీడియో. ఎంజాయ్ చేయడమే కాకుండా ఖచ్చితంగా హెల్ప్ అయింది అనుకున్న హెల్ప్ అయితే మాత్రం డోంట్ ఫర్గెట్ లైక్ కమెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ ఐ సీ యూ గైస్ ఇన్ మై నెక్స్ట్ వీడియో. బాయ్.